안녕하세요. 돈줄부동산TV의 윤종일 소장입니다. 오늘은 대구 팔공산 자락에 위치한 2층 전원주택을 소개해드리고자 합니다. 이곳은 대구 시내와의 접근성이 굉장히 좋습니다. 넓은 도로를 접하고 있고 팔공산 IC까지가 한 8분 거리, 그리고 파군제 IC까지 한 5분 거리 정도의 위치를 하고 있습니다. 대구광역시 동구 내동에 위치를 하고 있는데 접근성이 워낙에 좋기 때문에 이곳에서는 매물도 잘 얻고 귀한 것입니다. 귀한 매물이지만 오늘 저렴하게 소개해드리고자 합니다. 이 팔공산 쪽 백안산거리, 그리고 파계사 앞쪽, 그리고 이곳 내동, 대구의 팔공산 전원주택으로 인기 있는 지역입니다. 귀한 매물이 소개되었기 때문에 관심 계신 분 연락 빨리 주십시오. 동영상으로 보시겠습니다. 동영상 보시기 전에 구독, 좋아요 부탁드리겠습니다. 동영상으로 보시겠습니다. 팔공산 자락 공산터널 지나서 있는 2층 주택입니다. 대구 동구 내동에 위치를 하고 있는데 넓은 도로를 접하고 있고 접근성이 굉장히 뛰어나고 좋습니다. 본 주택은 총 대지가 185평입니다. 연면적이 38평, 1층이 32평입니다. 방이 3개, 욕실이 2개인 전원주택입니다. 2018년도에 지어져서 거의 신축급에 준하는 2층 전원주택입니다. 앞쪽에는 데크가 잘 깔려있고 정원에는 잔디와 꽃밭이 잘 조성이 되어 있습니다. 그리고 뒤쪽에 보시면 아궁이도 있습니다. 굼불 때는 황토 아궁이, 옆쪽에는 냇가가 조그맣게 있는데 평상시는 말라 있고 비가 오면은 물이 조금씩 흐른다고 합니다. 본 주택에 넓은 텃밭이 있습니다. 전체 면적 중에서 텃밭이 또 차지하는 비중이 상당히 큽니다. 이곳은 정원보다가는 텃밭 위주의 전원주택입니다. 텃밭을 넓게 활용도 있게 잘 사용하고 있는 그런 주택인데, 본 매물이 땅이 너무 넓다 그러면 땅을 분할을 해서 주택 부분 쪽에 약 한 110평 내지 120평 정도로 분할해서 매매도 가능합니다. 그 매매 금액은 3억 8천 정도로 진행하면 될 듯 합니다. 이곳을 별도로 분할을 해가지고 기존의 주인분들이 이쪽에 땅에 집을 짓고 살 수 있도록 분할해서 매매도 가능합니다. 본체에 데크가 설치가 되어 있습니다. 본주택은 바로 팔공산 공산터널에서 한 2분 정도에 떨어진 곳에 위치를 하고 있습니다. 접근성이 굉장히 좋습니다. 실내를 보도록 하겠습니다. 일반 목구조의 주택으로서 친환경적으로 잘 지어진 주택입니다. 내부 면적은 굉장히 넓다 이런 느낌은 없습니다. 적당한 규모의 실내와 주방, 방의 크기입니다. 방의 모습입니다. 안방의 모습. 침대와 농 이렇게 설치가 되어 있습니다. 그리고 안방에 화장실입니다. 욕실 깨끗합니다. 지은 지 몇 년 안 된 주택이다 보니까 깨끗하게, 본 주택은 목구조의 주택입니다. 그리고 벽난로도 있고 거실 겸 주방, 그리고 욕실입니다. 욕실 역시 깨끗합니다. 그리고 안쪽에는 주방의 모습이고 바로 왼쪽 편은 거실의 모습입니다. 제 뒤쪽으로 안쪽에는 온돌방이 황토방으로 꾸며져 있습니다. 굼불도 되고 보일러로도 난방이 가능합니다. 거실의 모습, 천장은 한옥 석갈의 느낌이 나도록 이렇게 마감 처리를 하였습니다. 이쪽 방향이 남쪽입니다. 창이 남쪽과 동쪽으로 나 있습니다. 그리고 벽난로도 설치가 되어 있습니다. 전원주택의 멋이죠, 벽난로는. 그리고 주방에는 대형 냉장고와 세탁기를 놓을 수 있는 그런 공간이 마련이 되어 있고, 식탁을 거실과 경계되는 부분에 놓여
두었습니다. 황토방 이렇게 가면은 군부를 지펴 가지고 피로를 풀 수 있는 그런 공간입니다. 그리고 이 황토방 안쪽에 넓은 다용도실이 마련이 되어 있습니다. 많은 부품과 직기들을 보관을 할 수 있습니다. 이곳에도 바닥에 난방 시설이 되어 있습니다. 전기 판넬로서 난방은 가능합니다. 이곳은 추가적으로 이렇게 넓힌 면적입니다. 이곳에서도 화장실에 들어갈 수 있습니다. 안방에서도 화장실에 들어갈 수 있고 이곳에서도 화장실을 이용을 할 수가 있습니다. 그래서 다용도실 개념의 안쪽에 공간이 있습니다. 황토방을 보셨습니다. 그리고 이제 2층을 한번 보시겠습니다. 2층에 나무 계단을 통해서 올라가면은 2층의 방을 보시겠습니다. 조망도 나오고 화사한 느낌의 방입니다. 이곳에는 욕실이 또 이렇게 되어 있습니다. 욕실이 화장실 겸 욕실. 그래서 본주택은 방이 3개, 욕실이 2개, 화장실 겸 욕실 합쳐서 3개입니다. 데크가 이렇게 설치가 되어 있습니다. 2층에 데크. 앞쪽에 야산이 보이고 좋습니다. 팔공산 동화사 앞 공산터널 부근 2층 전원주택에 대한 세부 내역을 알아보도록 하겠습니다. 지목은 대지고 대지 면적이 612제곱미터 185평입니다. 연면적은 125.56제곱미터로서 38평입니다. 건축 면적은 108.56제곱미터로서 32평이고 용도 지역은 제1종 일반 주거지역입니다. 건축물 용도는 단독주택으로서 총층이 2층이고 지하는 없습니다. 주구조가 일반 목구조로 잘 지어졌습니다. 주차는 한 대 가능하고 사용 승인일이 2018년 11월 27일입니다. 관리비는 별도 없는데 개별 사용하신 전기, 가스, 수도 요금을 내시면 됩니다. 입주 가능일은 매매 후 3개월 협의를 하시면 되고 난방은 LPG를 사용하고 있습니다. 방향은 거실 기준 동향입니다. 방이 3개, 욕실이 2개, 팔공산 자락에 위치한 넓은 도로를 접하고 있고 대구 시내와의 접근성이 굉장히 좋습니다. 팔공산 IC와 주위에 파군제 IC까지 5분 거리입니다. 접근성이 굉장히 좋고 살기 좋은 전원주택, 매매 금액은 4억 8천만 원입니다. 궁금한 점 계시면 언제든 연락을 주십시오. 동영상 시청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드리겠습니다. 감사합니다.